আসসালামু আলাইকুম। আমরা আইছলাম তো চেরা নেওয়ার লাগি, আইয়া পুকুরটা দেখছি, পুকুর প্রত্যেকবারও দেখি, ই বছর আমি আইয়া মাজন তুকাইছি, মাজন পাইছি না। বিশাল বড় একটা পুকুর, প্রায় সম্ভবত 10 টিয়ারর কাছাকাছি অইবো জাগা। বিশাল বড় একটা পুকুর, মানে ইটা একটা বিশাল বড় ফিশারি। কিতা মাছর, জানতে খুব ইন্টারেস্টেড আছলাম, তারারে না পাওয়ার কারণে কেউরে জানতাম পারছি না, বাট বিশাল বড়। একটু ক্লোজ করি কান্দাত আইয়া ধরো বা, আস্তাটা পুকুর প্রায় 10 কিয়ার অইবো। আমরার এলাকাত আসলে সচরাচর ইলা পুকুর দেখা যায় না, দেখা যায় না, নাইও। আমরার এলাকাত ইলা পুকুর নাই, বাট দেখা বড় সুন্দর লাগছে এবং প্রচুর মাছ আছে পুকুরের মাঝে। ফিশারি মাজন পাইছি না, তুকাইয়া পাইলে তান লগে মাতলাম নে বা জানলাম নে কিজাত মাছ আছে। ইনশাল্লাহ নেক্সট টাইম আইলে ইগুর মাজন তুকাইয়া বার করিয়া একটা ভিডিও করমু, কিজাত মাছ পালাইন, লাভ কত করইন, ইনশাল্লাহ খবর লইয়া জানাইমু আপনারারে। আসসালামু আলাইকুম।